네 안녕하세요 여러분 UMB 쥬이입니다 저희가 이번에 두 타이틀로 데뷔를 하게 되었습니다 첫 번째 타이틀 잠깐만요 Only One 두 번째 타이틀 감각 네 정말 좋은 노래가 아! 아! 고맙다! 네 안녕하세요 UMB 한솔입니다 네 저희가 이번에 두 타이틀곡 UMB의 감각 Holy One이 공개되었는데요 저희도 아직 하네요 아! 나 못하겠어 눈이 커서 할게요 떨리는 눈빛이 보여 I don't need my mom feel ya 아! 손으로 gang